নমাজ নাই তান, নমাজ ছাড়া ফিরাকি। আচ্ছা, হুনছাইন, নমাজ ছাড়া কুনু ফিরাকি আছে নি? নমাজ ছাড়া কুনু ফিরাকি নাই। তার বেটার কলবে তুমার আল্লাহ আল্লাহ করে, কলবে দিয়া নমাজ অই যায়। আর ভাত তিগুন খাইতে সময় আর দিয়া নেওন না। বেটা, বুঝো না, কত বড় ফির, আল্লাহর লগে কানেকশন। ধুর, তুমার কানেকশন আল্লাহর লগে অইতো না, আবু জেহেলর লগে অইবো। খাউজলি বাবা, বউত দিন বাদে পাইছি বাবা। অতদিন কই আছলায় বাবা? বাবা, অতদিন কই আছলায়? দিয়া ননি এখন বাবা? মাতিস না, জ্বলি যাইবে। আমার বাড়ির সব বেমার বাবা। জ্বলি যাইবে, মাতিস না এখন। বাবা, আমার বড় ছেলে বেমার, আমার পরিবারর সারা মানুষ বেমার, আস্তা গুষ্টির মানুষ বাবা বেমার। ও খাউজলি বাবা, বাবা, আমার বায় একটু ধ্যান দেও রে বা, একটু ধ্যান দেও। ওই, ওই, হর, বাড়ি মারি দিমু, বাড়ি মারি দিমু। ও বাবা, আমি ও, ও, ও। মারি দিমু। বাবা, হারা মারটা, ও আমি। তোর বাড়ির বিপদ হরাইয়ার। ওই, হর। আমার বাড়ি অবায় নু বাবা। হর, বিপদ হরের, উতরে থাকি আর দেখু হরে। হর। আমি হরতাম নি? মাতিস না, জাগাত থাক। ওই, জ্বলি যাইবে, জ্বলি যাইবে। খাউজানি লাগাই দিমু, জ্বলি যাইবে। হর, হরি যা। যাইবা। বাড়িত যাইবার আগে তোর ইগুন বালা অই যাইবা। বালা অই যাইবা নি? বালা অই যাইবা, চল। অতদিন বাদে বাবা পাইছি। আমার বাড়ি খানো আরো বাবা। খাউজাইয়ার, জ্বলি যাইবে। জ্বলি যাইবে, খাউজ আরম্ভ অই গেছে। জ্বলি যাইবে। বাবা, খাউজার জ্বলি যাইবে। পীর সাব, জ্বলি যাইবে। আমার বাড়িত আইজ থাকবো। সব সমাধান, সব সমাধান। কিতা রে বো? সব সমাধান। এনো মাথা দুইশো আছে, পাগল না কিতা? হেই! পাগল কইস না, এইন খাউজলি পীর, যেতা যার সমস্যা সব সমাধান করিয়া দিতা পারইন। বেটার গেছে মাফ চাও আর যেতা বেমার আজার আছে ওতা কও, ইতা কুনু সময় কইও না, না সব জ্বলি যাইবো। জ্বলি যাইবো। পীর বাবা, আমারে মাফ করিলাইন। পীর বাবা, আমার ভুল অই গেছে, আমি আপনারে পাগল কইছি, আর কইতাম নায় কুনুদিন। বাবা কও। বাবা, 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 পীর বাবা। সব সমাধান অইবো। কুনু সমস্যা আছে? জি, আমার সমস্যা আছে, আমার বাড়ির সব বেমার, আমি বেমার বাবা। আমার ফিটিত বেদনা বাবা। দেখি ফিট দে, কমবো। ও মাই আল্লাহ, কমাই দেও। ও মাই গড। আল্লাহ, কমাই দেও, কমবো। কমি গেছে বাবা। যা, যা। কমি গেছে। সামনে যাই যা, কমবো। যা, যা, আল্লাহ কমাই দিও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা অইছে, কিতা? পীর বাবা একজন আইছইন। যেমতে বাড়ি আনি আরম্ভ করছইন, কইছলাম ফিটিত বেদনা। আমার বাড়ি আইয়া আস্তা ফিট ডুলাইলছইন। খানো পীর? খালি বাড়ি আইন। এন খানো? ও, হুনো, যাও, তুমারেও দিবা, যাও। বাবা, হুনি যা, হুনি যা, হুনি যা। খানোর কুন ভন্ড পীর কিগু আইছো, গু মনে করছি মনে কয়। আমি বেদনা কইছলাম, ও যে যার বাড়ি দিছইন আমার, ফিট ডুলাইলিছইন। হাছা নি? যাও, তুমিও যাও। খানো, কার বাড়ি তলে? যাইও না, এই বাড়ি, ও, হুনো তাইন। বাড়ি আইবা, যাইও না। হাছা নি? আমি যাইয়ার গিয়া, যাইয়ার গিয়া, যাইয়ার গিয়া আমি। খানোর কুন ভন্ড পীর আইল দি যাইছইন খানো, হ্যাঁ? দেখি যা। দেখছত নি? খবর আরাম। তুরা ফিটিত খাউজাই দে। খাউজলি বাবা। জি। চল। আমরার ইনো অত রুগী, তুমি খানো গাইব অইছলায়, কুনু পাত্তা মিলছে না তুমার, আর মানষে অত কষ্ট করতরা। হক মাওলা, মাওলা। ও আনন্দ ভাই, এন কে পাগল উগল নি না কিতা? এই, অখান ঠিক করি দে। হক মাওলা। জ্বলি যাইবে। আমারে আর কইলে না, পাগল উগল নি না কিতা? তুইন পাগল কইস না, এইন খাউজলি পীর, তুমরা পাইছো না, ইতা আগর যুগর। এইন যেতা যার করইন, সারা ভালা অইযাইন। মাফ চা বেটার গেছে, মাফ চা। জ্বলি যাইবে। আমার ভুল অই গেছে রে বাবা, আমি বুঝছি না, ভুল করিলিছি, আমারে মাফ করি দিলাও বাবা। আর জীবনে ইলা ভুল অইতো না বাবা। জ্বলি যাইবে। না বাবা, না। জ্বলি যাইবে। ইটা করিও না। হুজুর, ইটা করিও না। হুজুর, মাফ করি দিলাইন, আপনারে চিন পাইছে না, হুরু মানুষ তো, বুঝ পাইছে না। মাফ করি দেন। আর জীবনে অইতো না। আর বেশ আইন না জানে হুজুর। তোর বেমার অখানর কথা ক, আতাইয়া দিলে কমি যাইবো। হুজুর, 3 মাস থাকি ইখান লইয়া কুনু কাম করতে পারি না, আত লাড়ানি যার না। ইলা বেদনা অখান, অখান তো দোয়া লিখে দিন। দে। আল্লাহ, কমাই দেও। কমাই দেও, আল্লাহ, কমাই দেও। যা, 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 কমবে। যা, বিপদ নাই। কমবো, আরাম পাইবে, কমবো, হুজুরে ছয়জন কমবো, আরাম পাইবে। নাই, হক মৌলা। ওই, কিতা রে ভাই, কিতা অইছে, কিতা অইছে? ও, অনো গেছলাম। হ্যাঁ। গিয়া পীর একজন পাইছলাম। হ্যাঁ। লগে অউ হান্নান ভাই। হ্যাঁ। গেলাম, গিয়া কইলাম, "হান্নান ভাই, এইন কে পাগল উগল নি?" কওয়ার বাদে যে গরম অইছে আমার ভাই, কইন, "এ, জ্বলি যিবে।" বাদে হান্নান ভাই কইলা, "এইন পীর, এইন মাফ চা, আনা জ্বলি যিবে।" বাদে তান গেছে মাফ চাইলাম। চাওয়ার বাদে হান্নান ভাই কইলা, "তোর কুনু বেমার উমার আছে নি? তাইলে ক।" বাদে কইছি আমার আতর বেদনার কথা। বাড়ি আইতে, বাড়ি আইতে। বাদে? আমি যাইগি। কিন্তু এখন আরাম পারে নি? আরাম উরাম মুদবে, খালি জ্বলের বাড়ি। হ্যাঁ? ইলা বাড়ি নি বাড়ি আইছো, খালি জ্বলের। জ্বলের নি? অয়, অয়। পীর খানো? ও, ও, সামনে। আও হুজুর, আটিয়া যাওয়া লাগবো। ইয়াল্লা, ইয়াল্লা, দক্ষিণর ফার জ্বলিয়া সাফ। খানো জ্বলের? ইয়াল্লা। হ্যাঁ? কিতা কইলে? আউরি মাতিও না, এইন খাউজলি পীর, জ্বলি যার, ইতা সারা বেটায় চউখে দেখে। কাউজলি পীর নি? কাউজলি পীর, কাউজলি পীর। ও পীর সাব। ইয়াল্লা, ইয়াল্লা। ওইবো, ওইবো। ইয়াল্লা, ডক্টর বার জ্বলিয়া সাফ। ইয়াল্লা, রক্ষা করো। ও হুজুর। নিবাইছইন নি? ও দাদার লগে গফ করো। নিবাইছইন নি? নিবাইছইন নি? নিবের, নিবের। আচ্ছা, ই পীর কানো পাইলে? ইটা বউত আগে তাইন আইছলা। আচ্ছা। আর কানো গায়েব অই গেছলা, বাক্কা কয় বছরে ও ধরতি ধরি যাই দে। ওই কাউজলি পীর নি? কাউজলি পীর। কাউজলি পীর সাব। এখন যাইতা কানো? এখন আমার বাড়ি লইয়া যাইতাম। তে এক কাম করো। চাইরটা ভাত পীর সাবরে মাদান করে আমার খাইয়া যাইবা। ইখান তো আমার গেছে না, ইখান পীর সাবে যদি গ্রহণ করইন। হ্যাঁ। তে দম লাগ, দম লাগ। এন বাড়িত খাইমু, দেখি। মানুষ বালা আছে, খাইমু, খাইমু, চল। তুই নি ফিরো লাগাল পাইলে কানো? মানে বাক্কা আগে আমি খবর করছলাম, পাইছি না, রাস্তাত ধরিয়া আনছি, আইজ আখতা দেখি ভাই গাড়ি যাইতরা। তে আমার বাড়িত দাওয়াত আই ফিরোর, মাদান গুলা। মাদান কোন? অয়। অইবো। আর বাদে তোর বাড়িত নিবে। আচ্ছা, অইবো, ঠিক আছে। আইজ পীররে পরীক্ষা করিতাম না কি জাত পীর। আমার বাড়িত দাওয়াত দিলাইছে মাদান কর। আচ্ছা, আকুয়া, আকুয়া, আকুয়া। তে ফিরো ধর, ধর। না, না, থাক, ধরিও না। হ্যাঁ? ধরিও না, গরম। জ্বলি যাইবে, জ্বলি যাইবে। জ্বলি যাইবো নি? ও, গরম মানুষ। গরম না নি? তে তো গরম পীর। পীর সাব। এই, এই, কিতা বে? বেতালা ফিরে গেছে না নি? আও, পীর সাব। আও, পীর সাব। কিতা বা চাচা? হ্যাঁ। ই পাগল আরো পাইলা? এই, চুপ! জ্বলি যাইবে। পীর, পীর। পাগল কইস না, পীর। এই, দূর। কাউজলি পীর, কাউজলি পীর। দে, কাউজলি দে। কাউজলি পীর। এন কাউজলি পীর। বেটারে মাফ চাও, পীরর গেছে মাফ চাও, মাফ চাও। আর কুনু বেমার আজার থাকা বাবা, আমারে মাফ করি দেইন। দে, চুমা দে নু। যা, বালা অইবে, যা। বাবা, আমার বাড়িত একবার যাইতে লাগবো, সমস্যা আমার বেজান। আচ্ছা, এখন না, এখন আমার বাড়িত, এখন ই পীর সাব না নি? আমার বাড়িত তুই দাওয়াত, মাথা না। আস্তে, আস্তে, পীর সাব আস্তে। তোর সমান, তোর সমান। ইগুর বাড়িত দিতাম না, ইগুর বাড়িত দূর। ইগু কিতা, পাগল উগল না কিতা না পীর? দেখিলি মাইস। আচ্ছা, অইবো। এখন সমস্যার সমাধান। যাইবা, তোর বাড়ি যাইবা। তান বাড়ি লিয়া যাইও। বাড়ি দিতাম না। বিয়ালে, বিয়ালে। এরে, তার বাড়ি আসর বাদে লিয়া যাইও। তুমি কষ্ট করি নিও গিয়া। আসর বাদে তুমি বাদে ম্যানেজ করো। যাও, যাও। আচ্ছা, অইবো। যাও। বাড়ি দিতাম না। জুইত করি, হ্যাঁ? যাও, যাও, যাও। বাড়ি দিতাম না, ইগুর বাড়ি দুইশো ভর্তি। দিতাম না। আগলা থাকি এগু ফুল দিলাইবা। আরো বাড়ি যাই, চলো। চলো, একটু আটি যাই, মানষে বেলি দিত। আর বাজার থাকি আমি আনতাম পারি না, ওগুলা মানষে রাস্তাত বেরিলেন। যে চিনে তো চিনে, আর যে চিনে না খালি কয় পাগল নি, পাগল নি। না, না, তাইন তো কাজলি বাবা। কাজলি বাবা। অনেক সময় অই গেছে, পীর সাব, যাইগি তান বাড়ি। ও, আমার বাড়ি, আও, আও। আনো রে। ও কাজলি বাবা লইয়া আইছি, তুই আর কয়টা চেয়ার করো। আও, আও, ও বাবা দি, ও বাবা দি, বাবা। আও। কিতা অইলো? কিতা বে, কাউ ছুটি গেছে নি? বাবার আরো কিতা আইছে, বাবার কত কারবার। আচ্ছা, লইয়া করো, করো, করো। আও, সেবা করো, করো, করো। আও, লইয়া, লইয়া বাবা। দুইটা আছে এই বাড়িত। আনো, তোমার বাবা আনো, বাবা আনো। আও, আও, তুই সব আরো। আও, আকো। আই আকো। ও, ঠান্ডা আছে, আও। বেজান দুষ। হ্যাঁ? আও। গরো বেজান দুষ, ফাড়া দুষ। ও, তা সারা কাটাইয়া দিবা, আয়। কাটিবা। আও। আও, ফিরে কাটাইবা। ও, বো। ও, উঠি, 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 উঠি। তলি লো। হ্যাঁ। বার কর। হ্যাঁ। বল, উপরে যাই। আপনার লাঠি কিন্তু মনে মেইন। লাঠি মেইন। আমি যেন যাই না, আমার লাঠি যায়। বকুয়া। বকুয়া। চা খাবাইবা, চা, লাল চা খাইন বাবা, বাবা, লাল চা, পীর সাব, লাল চা খাইবা? লাল চা খাইবা। হাত মৌলা। তো লাল চা বানাও, সাইন। ধর। ও, এদান দিব, এদান দিব, এদান দিব, ও, এদান দিব। ধর। ও। হক মৌলা। পীর সাব রে, তো লাল চা খাওয়াই না নি? লাল চা খাইবা। বউ, আমি আনি, বকুয়া পীর সাব, বকুয়া। আদা দি লাল চা খাইবা। ও, পীর সাব, চা খাওয়া। চা খাওয়া খাইয়া, আর চা খাওয়া হুজুর। চা খাওয়া। চা খাওয়া, চা আইছে। চা খাইন, চা খাইন। চা খাইলা কোয়া, আদা দি চা, বেদনা কমবো। দিয়ান বাঙ্গাই দিছো। খাও। ইতা ভন্ডামি করে নি নাকি? তাই তো অ্যাক্টিং করে কি? দেখবা কেরামতি কতখান আছে ভিতর। ধুর, দেখমু। পীর সাবরে কও যে আমার বাড়িত, বুঝছো নি? বাড়িত খালি তোমার কি কিন্তু রাইতে খালি চিল্লাইন, ইটাইন, ও বেমার সারে না শরীরর, বুঝছো নি? আমার কমরো ধরা, বুঝাইছো নি? এখন তো চুপ! বাদ দেও! বাদ দেও! ওই, কিতা বে? হুজুররে আমি জিগা করি তো, সরাসরি তুমি শুনবায়। হুজুর, কিতা, কিতা হরাইতা, কিতা বাদ দিতা? গৌহাটি তিনআলিত গাড়ি কয়খান জাম লাগিয়া মাইর লাগি গেছিল, অগুন হরাই দিছি। দেখছো নি কেরামতি কতখান আছে? অনো কইলে গৌহাটি দেখো। জাত বেইমানি ইটা, ধুর। তুরা দমলাও দেখবায় ফিরা কি। তুমার যুদি কুনু পদ্ধতি থাকে আজমাইবার, অউ আজমাইলিও। আল্লাহু আকবার, আল্লাহু আকবার। আজান করিছে, ওয়া। নমাজ পড়ি আই, নমাজ পড়ি আই না নি? ও, এই আজান দিলাইছো। নমাজ পড়ি আই না নি? আর আইয়া ফুজি ডুলি ভাত খাইলিমু, হিসাব লইলে, হ্যাঁ? বাদে মাতবি করবো না কিতা? অইবো, ও আজান দিলাইছো। ও, আজান দিলাইছো, হ্যাঁ, খাইলো। 400 কিলোমিটার, 400 কিলোমিটার। এর আগে দম লাগিস না, যা, যা। কিতা বে? 400 কিলোমিটার মনে হয় দূরই কিতা দেখতরা। ফির না নি? আমি বুঝি না ইটা। চলো, নমাজ পড়ি যাই, কিতা কথা? ও, আইও, নমাজ পড়লে। ওই। হুজুর, আইও কুয়া, আজান দিলাইছো, আই, নমাজ পড়ি আই। নমাজ পড়ি আইয়া। অনো চাইরটা খাইয়া। আর তবিব করবায়। তবিব করবা, দাওয়াত যখন দিছন। হ্যাঁ, আইও কুয়া। আমার কলবে নমাজ পড়ে। আমার কলবর লগে সম্পর্ক আছে। তো নমাজ পড়া লাগে না নি? হনর লগে আমার সম্পর্ক হনো। নমাজ পড়া লাগে না নি? আমার কলবে সবসময় জিকির মারে। আর নমাজ? আমরার লাগে না নমাজ পড়া। কিলা করো তে? আমরার কলবে নমাজ পড়ে। তো চলো বও, তো বও আমরা আই। চলো রে, তো বও হুজুর, আমরা নমাজ পড়ি আই। যাও, তোমরা পড়ো। আর আমাদের বইও, হ্যাঁ? আমরা আই, ফট করি আই, হ্যাঁ? আও। চলো। আল্লাহ। আচ্ছা, নমাজ পড়িলাই। হুনছাইন? অউ যে ফিরর কইলা নমাজ যাইতা। বেটায় কয় তার কলবে নমাজ পড়ে। তার আল্লাহর লগে কানেকশন। আচ্ছা, হুনছাইন? নমাজ ছাড়া কুনু ফিরা কি আছে? না। হ্যাঁ? তো তুমি বেটা তারে বউত মানিলাইলে। তুমি লো আই নমাজ পড়ি আই, আইয়া তারে আজমাইলিমু, বুঝছো নি? আইজ যদি তোমার কুনু লাইনে আজমানির আছে নি? দেখোস না কিলা আজমাই তারে। কিলা আজমাই তুই দেখ। আইজ যদি ধরতাম পারি তারে গল্লা দি বাড়িয়া বন্ডমি বার করি দিমু। নমাজ ছাড়া বুঝা ফিরা কি? আয়। আমার তো হুনো না। আমার প্রায় 12-14 হাজার টেকা নিয়া আছইন তাইন। তুমি খালি খালি আরাম পাই খালি আচ্ছা বাজার লইয়া ঘুরো রে খালি। এই যে এমনে তো আরাম পাইছি ওলা বুঝ হইয়া। তো চলো, চলো, আর নমাজ পড়ি আই, চলো। তাইন না কেনে? পেটো ভুক লাগছে। হক মাওলা। পেটো ভুক লাগছে। ইয়া আল্লাহ, হিসাব আছে নি? বও। ইয়া আল্লাহ, নমাজ, নমাজ। ও, হুজুর আবু আছইন? হুজুর ঘুমাই গেছইন নাকি? দিয়ান ন, দিয়ান ন। হ্যাঁ? দিয়ান ন। ও হুজুর, ডাক দেও তোমার হুজুর, ওখান দিয়া। ভাত রেডি অই গেছে নি দেখিলে? ও, দেখি, আমি যাই, তুমি বও, বও, তুমি বও, আমি যাইমু। তো তুমি বও, আমি ভাত রেডি, আচ্ছা, দেখিও, দেখো, দেখো, স্যার। জি, ভাত অই গেছে, ভাত রেডি অই গেছে, ভাত রেডি অই গেছে, এখন খাইলিতাম আমরা। যাক, ভাত রেডি অই গেছে, খাইলেই মো চাইরটা পেটর ভুকে জ্বলের। চলো, তে হুজুর বউক্কা, আমরা ভাত খাই, চলো। আচ্ছা, খাইলে গিয়া। আইও, আমরা খাইয়া বার কখন খাইয়া। হ্যাঁ? দাওয়াত দিয়া বেটায় আনলো। হে গেল গি খাওয়াত। আমারে খাইবার কথা কইলো না। হ্যাঁ? কিকুর বাড়ি আইলাম আমি? ভাতিজা, বও, হনো, বও। দেখি, হুজুর তো তৈলা দিলাম। বও, বও, বও। ইয়া আল্লাহ, ইয়া আল্লাহ। খানিটা ভালা অইছে নি? ও, মাংস না। বেতলা মজা অইছে না? লোকেল নি? লোকেল না, বাড়ির। উঠো, উঠে বও, উঠে, উঠে বও। হুজুরে তো খাইলিছে, পান খাউক্কা। খানো খাইলাম। তোমরা দিলায় নি ভাত? হ্যাঁ? পেটর ভুকে জ্বলের আমার। খাইলিলে গিয়া ভাত। দাদার পরীক্ষা করা তো একবারে ঠিক আছে, আমি দেখি। দম লও, মাত আছে। হুজুরে খাইছইন না নি? খানো খাইলাম। দিলায় নি ভাত? দম লও, দম লও, দম লও, বেশি লই না, কই না। উবাও। আমি গুয়া খাইলাই। মাংসটা বড় মজা অইছে না নি? দেখি। কি, আপনে ভাত খাইছইন না নি? খানো খাইছি। কি? আপনে একজন ফির মানুষ। আপনার যখন নমাজ, আল্লাহর লগে কানেকশন, আপনার কলবে নমাজ পড়িলায়, আল্লাহর ডাইরেক্ট কানেকশন, হ্যাঁ? দিয়ানে নমাজ অই যায়। দিয়ানে নমাজ অই যায়। তে তুমি কিতা ভাত তুমি খাইতে পারছো না নি? আল্লায় তোমারে দিছইন না নি বলে ভাত তোমার ফিরে খাইলে কুয়া? দিয়ান দিয়া। দিয়ান দিয়া ভাত খাইতে পারছো না নি? কিতা মাতো? ভাতে আর নমাজে সমান নি? নমাজ নমাজর জাগাত, ভাত ভাতর জাগাত। দম লও। ফিরা কিন্তু দেখাই না। আমি তোমার বউত সময় তোমার ফিরাকি দেখিয়ার। কোন যত পাইছো, কোন কিতাবো লেখা পাইছো নমাজ ছাড়া ফিরাকি? নমাজ নাই তোমার, আবার তুমি ফির। যখন তুমি, তোমার নমাজ যখন তোমার কলবে অই যায়, দিয়ানে অই যায়, আল্লাহর লগে তোমার কানেকশন, তে তুমি ভাত কিন্তু খাইতে পারছো না নি? কিতা ফিরাকি দেখাও? দাদা, একদম বাস্তব মাত মাতিছো। যদি হকলতা যদি ডাইরেক্ট অই যায়, দিয়ানে অই যায়, তে খানি কুনু তোলা দিয়ানে আই যাইতো আছলো। আইতো আছি। ও অত অইলো না ফিরাকি। তুমি কোন কিতাবো পাইছো লেখা? নমাজ ছাড়া ফিরাকি? ইটা আমরার অইন্য ব্যাপার আছে। চুপ। ব্যাপার অইন্যটা। চুপ। আর ইলিম দেখাইও না। ইলিম আর দেখাইও না। আল্লায় কইছইন সর্বপ্রথম কিয়ামতর দিন নমাজর হিসাব অইবো, নমাজ থাকি হিসাব শুরু অইবো। আর তুমি নমাজ পড়তায় না, তুমি কও তোমার নমাজ কলব, তোমার আল্লাহ আল্লাহ কর, তুমি দিয়ানো নমাজ পড়িলাও, আবার তুমি ফির, আর ভাত আবার খাওয়া লাগে, না খাইলে তোমার পেটো লাগি যায়। ফিরাকি দেখারায় নিলো, ভন্ডামি ছাড়ো। জ্বলি যাইবায়, মাতিও না, জ্বলি যাইবায়। দি জ্বলাই দাও। হুজুররে কইয়ার, ই প্রেসিডেন্টে আপনার ফিরাকি জাহির করতা করি, দেখতা করিয়া। ও তাইন অখান আজমাইছইন। দি জ্বলাই দাও। জ্বলাই দাও। তোমার লাখান কত ভন্ড ফিরে। তোমার লাখান কত ভন্ড অয়। আই বালা বালা ফির অকল, অলি অকলরে বদনাম করতা। হ্যাঁ? তুমি কি জাত ফির দেবো? হ্যাঁ? নমাজ নাই তান, নমাজ ছাড়া ফিরাকি। আর 10,000, 5,000, 3,000, গরু, মইষ। আচ্ছা, হুনছাইন, নমাজ ছাড়া কুনু ফিরাকি আছে নি? নমাজ ছাড়া কুনু ফিরাকি নাই। তার বেটার কলবে তোমার আল্লাহ আল্লাহ করে, কলবে দিয়া নমাজ অই যায়। আর ভাত তিগুন খাইতে সময় আর দিয়া নেওন না। বেটা, বুঝা যায় না, কত বড় ফির, আল্লাহর লগে কানেকশন। ধুর! আবু জেহেলর লগে মনে হয় বেটা কানেকশন। তোমার কানেকশন আল্লাহর লগে অইতো না, আবু জেহেলর লগে অইবো। পারো, ফিরাকি বাদ দাও। ও দাদা। জ্বালাই দাও। জ্বালাই দাও, তা কুদো। আমার পয়সাগুন লইয়া দেও। তা কুদো, উঠো, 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 উঠো। জ্বালাই লিমু। উঠিও, জ্বালাই দে, ডান্ডা। জ্বালাই লিমু আমি। যাও, ও তো, ও তো, চালাও, চালাও, চালাও। জ্বালাই লিমু। চালাও। যাও, বারো, বারো। বারো, বারো, যাও। যাও। জ্বালাই লিমু আমি। বারো। চল ভাই। ফিরাকি দেখা। ওগুলো বান্ধি দাও নি? না রে বাবু, ওগুলো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা তো আন্দা কানুনর ব্যাপার লাগি গেছে। বুঝতেছি তুই কত বড় ভন্ড। অন্ধবিশ্বাস দুনিয়ায়। হ্যাঁ? আর আমি বিশ্বাস করি বেটারে, অততা মানিয়া, অততা করিয়া রাস্তা দেশর মানুষ বেটার লগে পাগল। কত বড় ভন্ড গুদে। আইজ ও ঘটনা অখান তুমি ধরায়, তুমি তুলায়, তোমার আখতা মাথাত আওয়ায়, বুলে হকলতা যদি হেমনে অই যায় ডাইরেক্ট, তে বা তো হেমনে অইন দেখি। হ্যাঁ? ইখান বহুত বড় আকলর কাম করছো। ইটা তো ভন্ড, ভন্ড, ইটা মানষে ঠকি দিরা। ইটা বড় বড় অলি, বড় বড় ফির অলি অকলরে বদনাম করতা। ইয়াল্লা, আইজ মেইন গুদ্দে লাগাল পাইলিছুন, আমি এরিয়া ছাড়ি। ইলা ধরা পড়মু আমি বুঝ পাইছি না, বাকি। লেট অই যার মনে হয়। তুমি শিওর জানো নি আব্দুল্লাহ স্যার বাড়ি? ওই শিওর, আমার কইছুন তো তাইন যাইবা। জলদি চলো, আমার ফিটির বেদনা আবো কমছে না, চলো। ও, আমারও মারছে না তো। আইজ হারি লিখলাম। তুই দি বেটা যেতা বিশ্বাস করিলাস। আমি আর কুনু বিশ্বাস করি না আমি, বুঝছো নি? ইগো গিয়ে বাজু তো গেল লিখি নি। ই এলাকা ছাড়ি দিব এখন। ফির সাব, ফির সাব কোন চাচা? ফির? হ্যাঁ, এই ফির, তারা ফিরর লাগি আইছে। খরচ উরচ করি লাইছি, তাইন নু আসরর বাদে যাইতা আছলো ফির বেটা আমরার বাড়ি। যাবো তো, খবর পাস না ফিরর। তোর বেদনা এখন কমছে নি বাড়ির? বেদনা জ্বলে, আগে জ্বলিছিল, এখন খালি বোধহয় আর ইটা গুটো অই গেছে। বেদনা, বেদনা। আরাম অইছে নি? না, না, ইতারে বাড়াই দিছে, ইতা আরাম আনতে কইতো। ওটা হুন, আমার তো 10,000 নাই। ও ফির লইয়া ঘুরি আস্তা দিন নাই। ইনো আইয়া দাদা এখন আজমাইলা। ও আজমানিয়ে বাড়িয়ে, ও দে, ও ওগুদি বাড়িয়ে গিয়া। এরে। ফির মনে হয় এখন খুব সম্ভব ফির বাড়িয়ে দিছে। শিলচর দাল লইয়া আসুন গিয়া। ও ভন্ড, ভন্ড। ভন্ড নি? ভন্ড অইবো। যাও রে, আমি পাগল কইছিলাম, তুমি কইয়া বেকার যে বাড়ি খাইলাম। যাও, যাও, 2000 টেকা খরচিলাম আমি, ঘরো খরচ আনলাম, কতটা আনলাম। বাঁচিছে, ও তুমি দেখাইও, যাও, যাও। এখন খাইলে তুমি তাইন। সব যাও রে বা। সব দুষ্ট অগুর। অগুর। যেসারে মানিলে। ই মাত না, এখন তো নিজে বিশ্বাস করি লইছে আমার। আমি এক কিতাব এটা আমার মন্ত্র দিছিল, আমার আরাম অই গেছিল। উবাও। ইটা তো এমনে কুনু সময় টিভি দিলেও আরাম অই যায়। জীবনে কুনু ভন্ড ফিররে বিশ্বাস করি না। হুনো, পয়লা আজমাইও যে ও ফিরে নমাজ ফাঁসত পড়ে নি। আরে মুতি মাইল না। নমাজ নাই, হে আবার কিতা ফির? ও নমাজ দিয়া আজমাইল। হ্যাঁ? হে বুঝি তার নমাজ ইটা তার দিয়া নই যায়। কলব আল্লাহ লই কানেকশন। আবার ভাত খাইতে সময় না। ভাত দেন দেওয়া লাগে। আই বাড়ি দিলাম, যাও, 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 এখন যাও। ডাক্তারের কাছে যাইতে লাগবে। যাও। ফিরাকি আন্দাজ হিসাবে দেখো চাইন। মানুষ এগুলি পাগল অই গেছে, ফির থাকি। ও ই তিন গিয়া আরো নয় গু, নয় গিয়া 18 গু। আস্তা গাঁও তাইল। আস্তা গাঁও এটা আতাই লইয়া গেল গিয়া। চলো, যাই গিয়া। ও ভাই, ফাইলে দি ফিরে কোথায় কোথায় দিমু ভাইলে। চলো।